ఇంట్లో మమ్మీ వాళ్ళు లేనప్పుడు చికెన్ కర్రీ ఎలా చేయాలో చూపిస్తా వచ్చాను. ఇప్పుడు మనం వండే వంటను చూసి మంచి పేరు సెలెక్ట్ చేసి కామెంట్ సెక్షన్ లో కామెంట్ చేసాము. ఫస్ట్ అయితే స్టవ్ వెలిగించి దాని మీద ముక్కుడు పెట్టి అందులో కొంచెం ఆయిల్ పోయాలి మామ. ఓన్లీ ఆయిల్ పోయాలి మామ, వాటర్ పోస్తే ఇలాగే ఉంటది. దాని తర్వాత శాంతిగారితో కట్ చేపించిన ఉల్లిపాయలు వేసేయాలన్నమాట. ఆ ఉల్లిపాయలు సిమ్ లో పెట్టుకుని మనం తెచ్చుకున్న చికెన్ మంచిగా కడుక్కోవాలి మామ. ఉల్లిపాయలు మంచిగా ఏగిపోగానే చికెన్ వేసేసుకోవాలన్నమాట. ఆ వేగే ఉల్లిపాయలు అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకోవాలి. మా ఆర్డర్ రికార్డ్ చేయలేదు. ఆ తర్వాత వీటన్నిటిని మంచిగా కలుపుకోవాలన్నమాట. వీటిలో కొంచెం ఉప్పు కారం కంటికి ఏదైనా మసాలా కొంచెం ఇంట్రెస్టింగ్ గా కనబడితే అది కూడా వేసేయండి మామ. ఇప్పుడు మనం వేసిన ఇంగ్రీడియంట్స్ అన్ని కలిసేలాగా బాగా కలిపి మూత పక్కన పెట్టగానే గ్యాస్ అయిపోయింది. ఇంకా వెంటనే మా శాంతి గారితో గ్యాస్ తెప్పించేసి మూత తీసి ఓ తిప్పి అలా కొంచెంసేపు ఉడకనివ్వాలి మామ. అంతే మామ, మన కర్రీ అయితే రెడీ అయిపోయినట్టే. దీని మీద కొంచెం చికెన్ మసాలా వేసుకుని అలా పైన పుదీనా టచింగ్ ఇచ్చుకొని దించుకొని తింటే అదిరిపోద్ది మామ. సబ్స్క్రైబ్ చేసుకుంటే నీకు కూడా పెడతా.